హలో హాయ్ అండి. మన ఛానల్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. వీటిని షవర్ వాల్ అంటారండి. అందులో ఇది హాట్ వాటరు, అది హాట్ వాటర్కి ఇచ్చామండి, అది కూల్ వాటర్కి ఇచ్చామండి. అలాగా ఇది కింద ఇచ్చింది కూల్ వాటర్ లైన్ అండి, అది 1 ఇంచ్ లైను. పైన 35 లైన్ అంతా హాట్ వాటరు, అది హాట్ వాటర్ కూల్ వాటరు. పక్కన పైన మోడ్యులర్ బోర్డు ఉన్నదేమో ఎలక్ట్రికల్ గ్రేజర్ పాయింట్ అండి, అది వాషింగ్ మిషన్కి ఇచ్చాము. ఆ ఎదురు కనిపిస్తున్న దానికి అది వాష్ బేసిన్కి ఇచ్చాము. ఆ కింద అంతా 1 ఇంచ్ లైన్ ఇచ్చామండి మనం ప్రెజర్ కోసమని. కింద అక్కడ నేల షీట్ వస్తుందండి, ఇండియన్ షీటు. దానికి ప్రెస్ ట్యాంక్ పెట్టుకునేలా ఉంటే బ్రాస్ టీ ఒకటి వేసాము. ఎదుర ట్యాప్ కనెక్షన్కి హెల్త్ బాల్ సెట్ ఒకటి ఇచ్చాము. మన ఛానల్ లైక్ చేయడం మాత్రం మర్చిపోవద్దు.